บ้าน แล้วก็วิถีเรียบง่าย แล้วก็แสงทองพารวยนะครับพี่น้องครับ ตอนนี้เรามาอยู่ที่ลานปู่ศรีสุทโธแม่ย่าศรีปทุมมาครับพี่น้องครับ อยู่ที่บ้านโป่งพด ตำบลหนองหาร อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ มาตามลาวข้ามโขงนะครับพี่น้องครับ ของวันที่ 7 มีนาคม 2568 หลังจากวันพุธงวดที่แล้ว พ่อเดือนเราได้มาขอปู่ย่านะครับพี่น้อง ได้สามตัว 106 ออก 160 ก็แสดงสามตัวเต็มๆ ครับพี่น้องครับ เพราะว่าได้สามตัวเนาะ ปู่ ครับ ให้สามตัว สวัสดีครับคุณพ่อครับ ครับ สวัสดี สวัสดี ครับ สวัสดีค่ะ แล้วก็ช่องแสงทองพารวยเนาะ ค่ะ ทั้งสามช่องละ ค่ะ ให้กำลังใจหรือว่าติดตามแนวทางให้เอฟซีคือเก่านั่นแหละ ค่ะ ผมขอบารมีปู่ศรีสุทโธหรือว่าย่าปทุมมา ปู่เพิ่นทานพรโชคลาภให้นะ ซื้อของมาเซ่นไหว้มาถวายปู่ ซื้อผลไม้เนาะ ต่อรอร้านก็ได้รับ ค่ะ โชคก็ แม่น บ่ได้หลายก็ได้ส่ำใดก็เอาส่ำนั้นไปก่อนเนาะ จ้ะ โอ้ ถือว่าแม่นแฮงเนาะ ศักดิ์สิทธิ์แฮง ถือว่าศักดิ์สิทธิ์ ปู่เพิ่นก็ดลบันดาลให้อยู่ดอก เมตตาสงสารเนาะ ครับ เอฟซีทุกคน ค่ะ แล้วที่ขาดไม่ได้เลย ได้ข่าวมาบอกว่าพ่อเดือนฝันดีมากเลย โอ้ ฝันเมื่อคืน เมื่อคืนแล้วฮอดแจ้ง โอ้ ฝันดี ฝันฮอดคืน ฮอดแจ้งเมื่อคืน ครับ ฝันแต่เรื่องเก่าๆ อยู่ว่ะ เมื่อคืนนี่ เดี๋ยวค่อยสรุปตอนท้ายๆ เดี๋ยวจะให้ เดี๋ยว พ่อเดือนเว้าให้ฟังว่า สิอธิบาย พ่อเดือนฝันอิหยังคือฝันดีแท้ ตอนนี้เฮาไปเอาของเซ่นไหว้เนาะ เออ ไป จะได้กลับไป จ้ะ ไปผลไม้ถวายปู่ค่ะ เออ ของคน เดี๋ยวธูป เดี๋ยวผมจะต้องให้ เออ เอา เดี๋ยวเอาตัวนี้ก่อนนะ หรือเอาตัวนี้ก่อน โอ้ แม่ไผมาถวาย แม่ที่ไหว้วันพระ โอ้ วันพระ วันพระได้มื้อนี้ เดี๋ยวผมไป วันพระเลยมื้อนี้ แล้วแต่ให้ โอ้ วันนี้วันพระ ลูกหลาน เออ วันนี้วันพระด้วย เจ้าเอาเจ้าว่าได้หลายเด้อ แม่บอกว่าวันนี้วันพระ อ้าว มื้อนี้วันพระ ปู่ย่าสิให้เต็มที่เลย วันพระมื้อนี้ ขอปู่ขอย่าเพิ่นก็สิให้ แม่น ตรงๆ ล่ะ แต่อย่าประกันซื้อเอาหน่อยล่ะ ซื้อเอาหลายๆ นี่ เออ เนาะ ครับ ปู่คงสิเห็นใจอยู่ดอกเนาะ เห็นใจอยู่ดอกเนาะ คิดจะได้เนาะ ทุนหน่อย ได้หยังมาถวายปู่เนี่ยครับ ถวายปู่เนาะ มันก็มีหลายอย่างอยู่ มีทั้งข้าว มีทั้งผลหมากรากไม้เนาะ มีทุกสิ่งทุกอย่าง ส้ม เอิ้นแม่แก้วเพิ่นกิน หรือว่ากล้วย เดี๋ยวตอนอันนี้ แก้วมังกรเนาะ หลายสิ่งหลายอย่าง จ้ะ ทั้ง มีน้ำแดง น้ำเปล่า น้ำเปล่า จ้ะ ให้หมด ให้ครบทุกสิ่งทุกอย่าง เดี๋ยวต้นเก่าต้นหยังนี่ คุณแม่บอกว่าอย่าลืม แม่แก้ว แม่แก้วนำเด้อ เอิ้นมากินนำแม่ เอาเดี๋ยวตัวนี้ให้พ่อเดือนของพวงมาลัยเนาะ ให้ของพวงมาลัยก่อนเนาะ จ้ะ ครับ ของเดือนเนาะ ก่อน ก่อนเนาะ จ้ะ เนาะ ข้างหน้า ข้างหลังก็ได้ครับ ไปข้างหลังก็ได้ ข้างหน้าต้นนั้นก็ได้พ่อ หอย เออ อันนี้ เอ้ย มื้อนี้ก็ตลาดร้าน ได้มา มันเป็นคือเก่าเด้อ หลังจากที่ได้รับโชคได้ก็ได้คนละเล็กละน้อย ก็ได้ส่ำใดก็กินส่ำนั้นไปก่อนเนาะ หลายก็ทุนหน่อยคือว่าล่ะ ได้บ่หลายก็โอ้ย บารมีปู่ดลบันดาลให้เด้อมื้อนี้ เกี่ยวอะไร เราพัฒนา ครับ แม่น ก็ได้ดลบันดาลสามตัวตรงๆ ให้คือเก่าเด้อปู่ย่าเอ้ย ไปสามตัวตรงๆ ได้ไหมครับ เนาะ ซื้อผลไม้หมากไม้ ตามคำสัญญาว่า ตามที่ได้กล่าวได้บอกปู่ย่าไว้ว่า การไปรับโชครับลาภก็สิซื้อผลไม้หมากไม้มาถวายให้ เพื่อเพิ่น เพื่อจะได้ให้ปู่มีพลังมีกำลังเนาะ เพื่อได้ให้โชคให้ลาภให้ลูกให้หลานอีกเด้อ ปู่ย่าเอ้ย สามตัวตรงๆ เด้องวดนี้ ขออีกได้สามตัวงวดนี้จะได้ก็มีตาดลบันดาลให้ ลาวพัฒนาเนาะ ลาวพัฒนามื้ออื่นนี่ล่ะ วันที่ 7 เนาะ วันที่ 7 ครับ เออ วันที่ 7 มีนาคมนี่ล่ะ ยังไงก็อย่าลืมไปดลบันดาลไปเบิ่งไปเหลียวให้เจ้าหลานได้รับโชครับชัยคือเก่าเด้อปู่ย่าเอ้ย ขอเพิ่นบารมีนี่ล่ะ มีเจ้าศักดิ์สิทธิ์เนาะ อันนี้ให้แม่แก้ว ถวายแม่แก้ว แก้วก่อน สาธุ สาธุ เออ เฮ้ย ลงมึง แก้วแม่แก้วเนาะ มื้อนี้ได้ซื้อผลไม้หมากไม้ หรือว่าเครื่องสังเวยมาถวาย ได้รับ ได้อยู่ได้กินเนาะ ก็ตามที่ได้บอกได้กล่าวไว้ว่า ถ้าได้รับโชครับชัยก็คงสินำผลไม้หมากไม้มาถวายเพื่อให้ปู่ย่ารับโชครับชัย นำมาขอโชคขอลาภอยู่เด้อนี่ ปู่เอ้ย จั่งใดก็ขอสามตัวตรงๆ เด้อ มันแจ้งเป็นจริงเลยนี่ ในมื้อนี้แหละ แต่ละร้านก็ได้เก็บตกแต่งมากมายเนาะ นี่ก็ขอตามตัวตรงๆ คือเก่า จ้า จุดธูปบอกปู่บอกย่านะครับพี่น้องครับ ขอสามตัวตรงๆ เด้อ ว่ามื้อนี้ได้หยังมาแน่ อันนี้ก็บอกกล่าวปู่ล่ะ ปู่พักรักษาอยู่บริเวณนี้ก็ดีเนาะ ก็ให้มารับรู้รับทราบเออ ติดครบทุกอันเด้อ มันสิขาด มันสิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจะ จิตตัง อะระหัง วันทา นาคา ธิบดี วิสุทโธ วิสุทธิเทวา ปูเชมิ ทุติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี วิสุทโธ วิสุทธิเทวา ปูเชมิ ตติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี วิสุทโธ วิสุทธิเทวา ปูเชมิ สาธุ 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 เออ ปู่ย่า มื้อนี้ลูกเต้าหลานก็ได้มาตามคำรับปาก หรือว่าบอกกล่าวปู่ไว้ว่าถ้าได้รับโชครับชัยก็จะนำผลหมากรากไม้ บ่ว่าแต่ข้าว กล้วย หรือว่าผลไม้ น้ำดื่ม น้ำแดง น้ำเปล่า ก็ไปพร้อมทั้งปัจจัย 500 บาท ได้มาถวายให้ปู่ ว่าตามที่ปู่ก็ได้ให้โชคไป แต่ละร้านก็ได้บ่หลาย ได้เล็กๆ น้อยๆ ก็อย่าถือว่าน้อยว่าหลายเด้อปู่ จั่งใดก็ของวดนี้สามตัวตรงๆ จะได้ลูกเต้าหลานจะได้นำมาถวายมาให้ได้อยู่ได้กินอีกเทื่อหนึ่ง ให้เลขธูปออกมาชัดเจนเนาะพ่อ ขอให้เห็นในธูปเสี่ยงทายนี่ล่ะ ขอให้ชัดเจนสามตัวตรงๆ เลยเด้อปู่เอ้ย จั่งใดก็ ลาวพัฒนาเนาะ ลาวพัฒนาเด้อ ในวันที่ 7 ค่ะ มีนาคม 2568 นี่ ขอจงดลบันดาลโชคลาภคือเก่า ปู่ย่าก็ดีด้วย ให้เราถูก สิ่งศักดิ์สิทธิ์ ให้เป็น บิดามารดา พร้อมทั้งแม่นางธรณี เจ้าภาพก็ดี เจ้าป่าเจ้าเขาก็ดี ภูมิเจ้าที่ ภูมิบ้านภูมิเมืองก็ดี ขอจงมารับรู้รับทราบ บอกให้ มารับเครื่องสังเวย แม่แก้วมานำพ่อ พ่อแก้วแม่แก้วก็ขอ มารับเอาเนาะ มารับเครื่องสังเวยเด้อ ลูกหลานก็ได้นำมาถวายให้เพื่อจะได้อยู่ได้กิน ตามที่แต่ละหลานก็ได้บอกได้กล่าว ได้บอกไว้กล่าวไว้เนาะ ก็ได้มาตามคำสัญญาเนาะ ว่าลูกหลานได้ตามได้รับน้อยก่อน แต่ละหลานก็ทุนน้อย บางเทื่อก็บ่มี บางคนก็บ่มีทุนสิซื้อ ก็อย่าว่ากันเนาะ ได้เท่าใดก็ขอบารมีปู่ จงได้มารับรู้รับทราบรับเครื่องสังเวยเด้อ มื้อนี้แต่ละหลานยังมาฮอดมาถึง หลังจากได้รับเครื่องสังเวยแล้วก็ ขอโชคขอลาภต่อเลยปู่ ในวันที่ 7 มื้ออื่นนี่ ขอสามตัวตรงๆ คือเก่าเด้อปู่เอ้ย จั่งใดก็ขอบารมีปู่ย่าสิ่งศักดิ์สิทธิ์ หรือว่าพระแม่นางธรณี พ่อแก้วแม่แก้วก็ดี จงดลบันดาลภูมิบ้านภูมิเมือง หรือว่าเจ้าที่เจ้าทาง เจ้าป่าเจ้าเขาก็ดี สิ่งศักดิ์สิทธิ์จงดลบันดาลประทานพรโชคลาภคือเก่าเด้อปู่เอ้ย จั่งใดก็ขอเพิ่นบารมี จุดไปทางนี้ สาธุ ปู่มาแก้วตาทิพย์นี่เนาะ จุดธูปมาพ่อ จุดธูปเลยเนาะ ค่ะ ไปจุดเก่าด้วยกัน พ่อเดือนทำพิธีจุดธูปแล้วพี่น้อง ขอโชค ที่ไม้วัดเอาใส่เทียน สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุริตวานะ มิตัง สมิทธา ปะทันตา วิจิตา จิตตา ปริตตา ปะรันตุ สัพพะกัมมะ เจติ สิริ สุภารัตติ จันทะเรเช วิมาเนติ เทวะ ทิฏฐปามิ ตะโร ตาปา วิเทวะ ตุเต ภุมมา จายันตุ เทวะ จุลปะลา ปะเม ยะคะ ปัตตะปะนาคา ปู่ย่า พ่อปู่ศรีสุทโธ แม่ย่าปทุมมาก็ดี หรือว่าเจ้าที่เจ้าทาง เจ้าป่าเจ้าเขาก็ดี สิ่งศักดิ์สิทธิ์ นางธรณี พ่อแก้วแม่แก้ว ที่สถิตอยู่ตรงบริเวณนี้ก็ดี มื้อนี้ลูกเต้าหลานก็ได้นำผลไม้หมากไม้ บ่ว่าแต่น้ำดื่มน้ำแดงน้ำเปล่า นำมาถวาย พร้อมทั้งปัจจุปัจจัย ให้มาถวายให้ปู่ มาขออัญเชิญ เสด็จลงมารับเครื่องสังเวยเด้อปู่ย่าเอ้ย เต้าหลานก็ได้ตกได้แต่งมาให้ มาฮอดมาถึงนี่มาถวายให้ ตามคำ ตามที่ได้เว้าได้บอกได้กล่าวปู่ไว้ ถ้าหากว่าลูกหลานได้น้อยก็ ได้น้อยก็กินไปส่ำนี้ก่อน รับเครื่องสังเวยไปส่ำนี้ก่อนเนาะ ถ้าว่าลูกเต้าหลานได้หลายก็สิค่อยกินใหม่อีก ก็ขออัญเชิญสิ่งศักดิ์สิทธิ์ หรือว่าภูมิเจ้าที่ แม่นางธรณี เจ้าป่าเจ้าเขาก็ดี ภูมิบ้านภูมิเมือง ขอได้มารับรู้รับทราบ รับเครื่องสังเวยเด้อปู่ย่าก็ดี ให้ได้รับแล้วก็มีกำลัง หรือว่ามีพลัง เปิดโชคเปิดลาภ เปิดดวง เปิดทรัพย์ เปิดการเงินการงาน ให้ลูกเต้าหลานได้มีแต่สิ่งดีๆ เข้ามาในชีวิตในครอบครัวเด้อ ขอให้มีโชคมีลาภ ขอให้เข้าสามโตปังๆ คือเก่าปู่ย่าเอ้ย ขอเพิ่นบารมี ผู้ฮู้แจ้งเป็นจริง ผู้ฮู้แก้วตาทิพย์ เต้าหลานก็มาขอโชคขอชัย ขอเลขขอเบอร์นั่นล่ะ เว้าง่ายๆ ลาวฝั่งโขง เอ้ย ลาวข้ามโขงเด้อ มื้ออื่นปู่ย่าเอ้ย คือเก่าหั่นล่ะ ลาวพัฒนา วันที่ 7 ชัดไฟตรงๆ เลย มีนาคม 2568 นี่ จั่งใดก็อย่าให้ถืกโตๆ เด้อ ให้เข้าตรงๆ ไปเลย ปู่ย่าเอ้ย จั่งใดก็เต้าหลานเห็นแต่ปึก เห็นแต่ให้ตัวใดก็ซื้อไปตามนั้นเลย ได้ลูกเต้าหลานบ่ได้จับคู่บ่ถืก สลับบ่ถืก ก็ขอให้ปู่ย่าน่ะให้ตัวใดก็โตตรงๆ เลยปู่เอ้ย ย่าเอ้ย ครับพี่น้องครับ ศรีสุทโธเนาะ แม่ย่าปทุมมา คือบ่ เอามาข้างหน้า คือธูปบ่ติด ธูปบ่ติดเด้อน่ะ ธูปบ่ไหม้ บ่ติด จุดใหม่ ไม่ ตามตัวตรงๆ หมดเลย เออ ปังๆ พี่น้องครับ หลังจากพ่อเดือนจุดธูปไปเรียบร้อยนะครับ พี่น้องครับ จะมาตามถามความฝันของพ่อเดือน พ่อเดือนก่อนนอนจะมาวันนี้ รู้สึกว่าเมื่อคืนนี่ฝันดีแฮง พ่อเดือนฝันจั่งใดแหน่ครับ เว้าสู่ ก็ FC ฟังหน่อยครับ เมื่อคืนเนาะ ก็ฝันอยู่ ฝันแต่เรื่องเก่าๆ น่ะ เรื่องเดียวๆ เมื่อคืน ฝันแล้วฝันอีกอะนะ ฝันว่ามีคนนั่นไปหา เอาธูปนี่ล่ะ ธูปเสี่ยงทายนี่ล่ะ เพิ่นว่าไปจุดขอเลขให้แหน่ เพิ่นว่านะ พวกผู้หญิงพวกหยังหลายอยู่ ก็เลยแต่ว่าบ่ได้จุดเด้ล่ะ ธูปมันถือไว้อยู่แต่บ่ได้จุด ก็เลยบ่ได้ตัวเลขบัดนี้ พอดีสักดูโดนเติบ ก็มีคนใหม่มาอีก มาให้ไปจุดธูปให้อีก เพิ่นว่าไปจุดธูปเอาโชคให้แหน่ เพิ่นว่าเอาเลขให้แหน่ เพิ่นว่า ก็เลยก็บ่ได้จุดอีกคือเก่า ก็มันก็บัดนี้ก็โดนเติบก็มีคนมาอีก มีแต่คนมาหาให้ไปจุดธูปขอโชคให้ ครับ เมื่อคืนมีแต่เรื่องเก่าๆ มีแต่เรื่องเดียวๆ นะ ผมว่าหรือว่าสิมาได้ปู่นี่สิมาให้มื้อนี้ละ เพิ่นบ่ให้เฮาจุด เออ เพิ่นบ่ได้ให้เฮาจุดนะ ให้ต้องมาหาเพิ่นนี่นะ แม่น มาหาปู่ย่าอยู่ตรงนี้ คิดว่านะ ครับ เมื่อคืนมีแต่เรื่องนี้ล่ะ เรื่องเก่าๆ เรื่องเดียวๆ นี่ล่ะ เพิ่นว่าผู้นั้นก็มา ผู้นี้ก็มา ผมว่า โอ้ หรือว่าปู่เพิ่นสิให้อยู่ดอก แต่ว่ามาเฮาบ่ทันเห็นตัวเลขนะ ปู่เพิ่นสิให้เองดอกตัวเลขนะ ก็มันจะว่าจั่งใดก็ถือว่าฝันดีอยู่ ฝันเห็นปู่อยู่ ปู่ลาวก็ไปนิมิตความฝันให้ฮู้ โอ้ ถึง แจ้งอยู่ ถึงบ้านเลย ถึงบ้านเลย ครับ ยังว่า โอ้ย เมื่อคืนนี่ตื่นขึ้นก็ โอ้ ว่ามื้อนี้สิได้มานี่พอดีแหละ ว่าจะได้ ปู่เพิ่นก็คงสิให้สามตัวล่ะ ครับ แตกสามตัวปังๆ คือเก่าเด้อปู่ เดี๋ยวเท้าความงวดวันพุธที่ผ่านมานี่ พ่อเดือนจุดธูปแล้วมีความรู้สึกจั่งใดแหน่ ผมมื้อแรกก็จุดธูปมื้อแรกก็ว่าปู่เพิ่นให้เลยแหละเนาะ เพราะว่าธูปมันแตกนำกอมัน ครับ ก็ถือว่าปู่เพิ่นก็ให้สามตัวเลยล่ะ คันตามปกติเนาะ คันธูปแตกนี่ เข้าตรงๆ เลยได้เนาะ ปังๆ เลย จุดธูปเขาได้ตัวใดเนาะ ได้ 106 ครับ แต่เลขมันออก 160 เนาะ นั่นก็ถือว่า ก็ถือว่าสามตัวมันก็เข้าทุกหน่วยทุกหลักอยู่เนาะ ก็ถือว่าถ้าพี่น้องเอฟซีเพิ่นฮู้จักซื้อก็เพิ่นก็คงสิได้สามตัวตรงๆนั่นล่ะ ครับ แต่ว่าเอฟซีบางคนก็ได้หรือบ่ได้ก็บ่ฮู้เนาะ คันผู้ใดได้ก็ขอแสดงความดีใจนำ ครับ หรือพี่น้อง สำหรับผู้ที่บ่ทันได้ก็ให้กำลังใจกันไป หรือพี่น้องท่านไหนอยากจะร่วมทำบุญเนาะ ของเซ่นไหว้ก็ยังสิ ซื้อผลไม้เนาะ ก็สามารถติดต่อใต้คอมเมนต์ได้เนาะ ก็บ่เป็นหยังเนาะ ถ้ามีน้ำจิตน้ำใจแม่นบ่ ครับ เพื่อสิได้สมทบ เพื่อสิได้ เพื่อสิมา ซอย ซื้อผลไม้ เครื่องเซ่นไหว้หรือว่าผลหมากรากไม้ ครับ เพื่อสิได้มาถวายปู่ ครับ เพื่อขอโชคขอลาภนำเพิ่นนั่นล่ะไปเรื่อยๆ ก็ตลอดร้านก็ยังเพิ่นยังอยากอยู่ ขอบารมีปู่นั่นล่ะเพิ่นคนเดียวแน่ โอ้ เราคอยก็สิให้ไปเรื่อยๆเนาะ เออ ให้ไปเรื่อยๆ จนลูกเต้าเหล่าหลานได้มืนตาอ้าปากได้พุ้นล่ะ หลานก็ยังอึดๆอยากๆอยู่ ดึงหน้าบ่ถึงหลังอยู่เนาะ ครับ แต่ก็ขอบารมีสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้แหละ ดลบันดาลให้แน่เด้อ ให้เอฟซีหรือว่าให้พี่น้องเต้าเหล่าหลานนั่นล่ะ ครับ ได้มืนตาอ้าปากได้แน่ เพราะว่าก็ยังอึดยังอยากอยู่ ยังลำบากอยู่ ครับผม เงินทองก็บ่มีเนาะ ครับ จั่งใดก็ขอบารมีปู่ย่าอยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ดลบันดาลโชคลาภ ในด้านโชคลาภ ด้านการเงินการงานก็ดี ก็ขอให้ปู่จงนำไป เปิดการงาน เปิดเงิน เปิดทองเนาะ เปิดโชค เปิดดวง เปิดลาภเนาะ ให้ลูกเต้าเหล่าหลานได้ฮู้แจ้งเป็นจริง หรือว่าเปิดหูเปิดตา โชคให้ลาภลูกเต้าเหล่าหลานได้มากราบมาไหว้เพื่อสักการะบูชาสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ ก็ถือว่าเพิ่นดูแลคุ้มครองในเขตบริเวณนี้ก็ดี ครับ เนาะ ลูกเต้าเหล่าหลานก็บ่มีหม่องเพิ่ง ก็เห็นแต่ปู่ย่านั่นแหละ เพิ่งปู่เพิ่งย่า ซื่อลือซาเนาะ ผู้ฮู้แจ้งเป็นจริง ผู้ฮู้ผู้เห็นนั่นล่ะ ครับ มีชื่อมีเสียงโด่งดังไปทั่วฟ้าเมืองไทยนั่นล่ะ อันนี้ปู่ก็ถือว่าศักดิ์สิทธิ์ บารมีปู่ดลบันดาลให้ พ่อเดือนลองหันหลัง หันหลังกลับเด้อ หันหลังกลับ ตัวใดเนาะ เพราะว่ามันต้องเบิ่งไกลๆนี่นะ บอก อันนี้บ่เคยเห็นเลย หนึ่งบ่ โอ้ หนึ่งมาแล้ว หนึ่ง แตกอีกแล้วหัวหน้า เอ้า พี่น้องครับ แตกอีกแล้ว แตกอีกแล้ว ธูปแตกอีกบ่ เออ ผมก็มาของคุณที่ลมยาวๆเลยพี่น้อง โอ้ แตกอีกแล้วเด้อ ธูปปู่ย่าเอ้ย สาธุ สงสัยปู่อยากเบิ่งหนัง ปู่ย่าจะได้กระดลบันดาลให้ดีนะจ๊ะ โอ้ย ขอสามตัวตรงๆเลยเด้อ จะได้ขออย่า ไปไกลๆ ผมอย่าตัวละ 61 เหรอ ธูปตัวแรกมาแล้วพี่น้อง 1 เนาะ ไหนอะ ธูปอยู่ไหนล่ะนี่ บ้านส้มครับผม อ่ะ พร้อม พ่อเดือน จะบอกว่าทางอื่นเด้อ ไมค์มันสิเข้าไมค์ แม่น ธูปแตกอีก 16 จะตัวเดิมบ่ พ่อเดือน ครับ มาเบิ่ง มาเบิ่งพี่ มาพี่ เป็นยังไงในลักษณะเห็นตัวเลขอะ เห็นแล้วเนาะ ตัวเลขเป็นยังไงบ้าง โอ้ย ตัวเลขเกิด 16 ที่นั่น ตัวเดิมนะพ่อเดือน ตัวเดิมเนาะ ตัวเก่า ยังไม่ต้องตัวเดิม แต่รอเบิ่งตัวสุดท้ายกัน ตัวที่สาม แต่ธูปนี่จะผ่าคนละข้าง เออ มัน วันนั้นจะผ่าทาง ผ่ากลางลงมาเลยเนาะ นี่กลางก็ผ่านะนี่ ตัวนี้ผ่ากลาง ตัวนั้นผ่าข้างๆ ไหม อันนี้มันหักอยู่สองท่อนสองช่วงนี่นะเนาะ เอารอลุ้นตัวที่สามก่อน รอลุ้นกันเนาะ รอลุ้นตัวที่สามเนาะ จะเป็นอะไร มื้อนี้ ดีใจอยู่ เพราะว่าฝันเมื่อคืนนำ มันถืกกับความฝันนำ ถืกกับความฝันนำ มันเข้าความฝันเจ้าของนำเมื่อคืน ไผมาให้จุดธูปก็บ่จุด บ่ยอมจุด บ่ได้เห็นตัวเลข ผู้ใดก็บ่ได้จุดจักคน มาสองสามชุดก็บ่ได้จุด แต่ว่าถือธูปไว้อยู่ แต่ มีแต่ผู้หญิงทั้งนั้นมา มีแต่ผู้หญิงมาเป็นเทื่อละสี่ห้าคนจังซี่นะ มาอ้อนวอนให้พ่อเดือนจุด มันอ้อนวอนให้จุดธูปให้ ขอโชคให้นะ ตัวที่สาม คิดว่านะ น่าจะเป็น 4 ให้ท่านวิเคราะห์ พ่อเดือนไม่ยอมจุดเลย ปู่เราจะให้มาจุดให้ ที่นี่ เพิ่นให้มาจุดไอ้ตรงนี้ มาจุดวันนี้เนาะ นี่ล่ะมื้อนี้ คือเราบ่จุด เราให้มาจุดมื้อนี้ บ่ให้ บ่ให้เลย เราว่าให้มาเอาอยู่นี่เนาะ โอ้ย ธูป โอ้ย ล้มแล้วเนาะ โอ้ โอ้ ขึ้นมาเอียง โอ้ย ล้มเอา บ่ดันลงบ่เลิกนี่ จับไม้ จับไม้ เดี๋ยว อุ้ย โอ้ย อย่าล้ม อย่าไปซุน อย่าไปซุนเด้อ ล้มอย่ามาเด้อ ขอก่อนเถอะปู่เอ้ย อย่าทันล้มเด้อ ให้ หวย หวยจะได้จะเป็นจังซั่น เดี๋ยวมัน แต่ตัวนั้นเป็น 4 ครับ เนาะ 164 แม่นบ่ 164 เนาะ เป็น 4 บ่ น่าจะเป็น 4 เอ้า ไอ้ทองบางงางเลยพี่น้อง มันเป็นหยัง เอา 4 อีหลี 164 194 คนอื่น คนตกมี 6 164 ลื่น ธูปแตกตัด ตรงกลาง ตรง 6 เป็น 5 ก็ได้ 154 หรือ 164 เนาะพี่น้องเนาะ โปรดใช้วิจารณญาณในการรับชมด้วยค่ะ ครับพี่น้องครับ เดี๋ยวให้ไหม้เบิดก่อน แล้วก็จะให้พ่อเดือนพิจารณาดูอีกหนึ่ง ข้างล่าง เดี๋ยวไปสรุป ข้างล่างเป็น 1 ก็ได้นะนั่น 1 หรือ 4 น่าจะเป็น 1 มันบ่แม่น 4 ได้นั่น 4 เนี่ย เออ 1 1 161 ไม่ใช่ 4 นะเก้ง เออ 111 161 หรือ 164 ก็ได้ บาง ดูอีกทีก็ 4 ดูอีกทีก็ 1 ต้องรอดูก่อนว่ามันไหม้ยังไม่หมดนะ ไม่หมดก่อนนะ มันเป็น 1 เออ 1 น่าจะ 1 เรียกว่าไหม เดี๋ยวค่อนก็ไหม้มันก็ล้มลงเลยคือกัน 144 อย่าลืมเด้อเนาะ 161 164 4 บ่ 4 4 4 แล้วเพิ่นผ่ากลางอย่างนี้มันหมายความยังไงน้อยเนาะ ผ่ากลาง ธูปแตกผ่ากลางนี่ ผ่ากลางก็มันก็เข้าคือเก่าสิ เบิ่งมันหยัง ดูชัดๆ เนาะ แตกอีกแล้วงวดนี้ สามตัวแตก พิจารณาเอานะครับ เออ พิจารณาซอยกันเด้อ เป็นแนวทางให้เนาะ แม่น เฮาก็บ่ได้ฮู้ว่าสิออกหรือบ่ออก คันปู่เพิ่นให้ก็คือได้ละ คือสรุปคือน่าจะชัดเจนแล้วเนาะ 164 นะครับพี่น้องครับ ธูปแตกกลาง ธูปแตกอีกแล้ว เดี๋ยวค่อยไปดูพ่อเดือนสรุปอีกครั้งหนึ่งเนาะ มันมีแน่นอน 4164 ให้พ่อเดือนสรุปให้ FC ฟังอีกครั้งหนึ่งนะ เนาะ มื้อนี้ก็ได้มาหาปู่คือเก่าล่ะ หลังจากวันพุธที่ผ่านมาก็ได้โชคไป ลูกเต้าหลานหรือว่า FC เพิ่นก็ได้แหน่อยู่ดอกเล็กๆ น้อยๆ แต่ก็บ่ได้หลายก็บ่เป็นหยัง ก็ถือว่ามีน้อยก็กินตามน้อยไปก่อน ถวายปู่เพิ่นไปก่อน มีน้อย ครับผม แต่งวดนี้ก็เลยนำมาจุดธูปขอปู่ย่าศรีสุทโธ ปู่ศรีสุทโธเนาะ ย่าปทุมมาคือเก่า ครับ หรือว่าสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้บริเวณนี้ก็ดี ก็ได้ตัวเลขก็คือ 164 ครับ 164 ก็เลยมาตัดให้เนาะเป็น 64 แล้วก็ 94 เนาะ เพราะว่า 6 กับ 9 ตัวเดียวกัน ครับ ก็อย่ามันกลับหัวขึ้นก็เลยให้ กันไว้เนาะพ่อ เออ กลับไว้ใน 94 เนาะ เพื่อ ให้ FC ไปกลับเอาเองเนาะ เออ ไปกลับเอาเองเด้อ แล้วก็บัดนี้ก็ 14 เนาะ 14 ตัดให้ตัว อันนี้ก็ตัวนี้เป็นตัว แล้วก็ 16 แม่ย้ำอีกแล้วครับ แม่ย้ำเหมือนเดิม แล้ว แม่เราว่าจะได้กับงวดนี้ปังๆ อีกแล้ว ปังอยู่แล้ว สามตัวตรงๆ เลย เดี๋ยวปู่ย่า ให้พ่อเดือนวงกลมให้หน่อย เมื่อกี้พ่อเดือนวงกลมให้ พ่อเดือนวงกลมให้ตัวไหน ชอบตัวไหนเป็นพิเศษ มื้อนั้นนะ หรือมื้อนี้ วันนี้ค่ะ วันนี้ วันนี้นะก็ตัวโชคแม่นี่คือตัวนี้ล่ะ โอ้ ตัวนี้เลยบ่ต้องไปเขียนใหม่ เขียนมาเลย เอาตัวนี้เลยนี่ พ่อเดือนวงกลมให้เลยครับพี่น้องครับ ตัวนี้มันก็น่าจะเป็น 19 ได้คือกันเนาะ คันถึงว่า มันจะให้ FC ไปตัดเอา เออ ตัดเอาเองนะเนาะ เออ จะได้ก็ FC ทุกท่านทุกคน จ้ะ ที่ติดตามทั้งสามช่องนั่นล่ะ ค่ะ ใส่ดุลพินิจซอยกันเบิ่ง บางเทื่อปู่เพิ่นดลบันดาลให้สามตัว ขอให้เข้าสามตัวอีกเด้อ เออ ขอให้เข้าสามตัวอีกได้งวดนี้ แต่ที่เป็นน่าอัศจรรย์เลยคือธูปแตก ธูปแตกเด้อเนาะ ธูปแตก เที่ยวนั้นก็ธูปแตกกัน จะแตก แต่ว่าเที่ยวนี้ก็ล้ม ธูปก็ล้ม มันเที่ยวนั้นพอแต่ไหม้หมดปุ๊บก็ล้มลงเลย ก็แตก แล้วนี่ก็ล้มลงเลยคือกัน แต่มันก็แตกคือกันบัดนี้เนาะ ธูปแตกเหมือนเดิม ก็น่าจะเป็นไปได้ น่าจะปาฏิหาริย์อยู่ ก็จั่งใดก็พี่น้อง FC เบิ่งแล้วก็พิจารณาซอยกันเบิ่ง ครับ มันจะเป็นไปได้บ่ ให้พ่อเดือน เนาะ ให้พร FC หน่อยครับผม ก็ขอสวัสดีทั้งสามช่องมื้อนี้ ทั้งที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย แล้วก็แสงทองพารวย ค่ะ ก็ได้มาติดตามแนวทางให้ FC ลองไปเสี่ยงโชคเบิ่งในวันศุกร์ที่ 7 มีนาคม 2568 นี่ก็ ผมเองก็บ่มีหยังเนาะ ก็ขอบารมีปู่ศรีสุทโธหรือว่าย่าปทุมมา ครับ สิ่งศักดิ์สิทธิ์เจ้าที่เจ้าทาง หรือว่าแม่นางธรณี พ่อแก้วแม่แก้วก็ดี ขอจงนำไปดลบันดาล เปิดโชคเปิดลาภ เปิดโชคเปิดดวงให้ FC ให้พี่น้องลูกเต้าเหล่าหลานที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ขอให้เพิ่นได้รับ โชคงวดใหญ่ในมื้ออื่นเด้อ วันที่ 7 มีนาคม 2568 นี่ ขอบารมีปู่จงดลบันดาลสามตัวตรงๆ คือเก่าเด้อปู่เอ้ย จังใดก็ขอเพิ่งบารมีลูกเต้าเหล่าหลาน ก็ยังอึดยังอยากอยู่เนาะ ก็พอได้ลืมตาอ้าปากได้ ขอบารมีปู่ล่ะ ซอยเบิ่งซอยเหลียว ซอยให้โชคให้ลาภลูกเต้าเหล่าหลาน จะได้มีอยู่มีกินหมดหนี้หมดสินเนาะ ผมเองก็ขอบารมี ขอภาวนาสิ่งศักดิ์สิทธิ์ดลบันดาลโชคลาภให้กับพี่น้องเอฟซีผู้ที่ติดตามทั้งสามช่องล่ะ ขอให้ปังๆ เฮงๆ รวยๆ เด้อ ในมื้ออื่น ได้ครับ คุณแม่ว่า เจ็ด ถ้าเป็นลักษณะธูปลักษณะจังซี่ คุณแม่ว่าจะได้อีกเนาะ เออ แม่แล้ว นั่น วันนี้ผู้ดูแล แม่ดูแลที่ร้านนี่ รีบไปซื้อเนาะ บอกว่ารีบไปเอาเลย รีบไปซื้อเลย รีบไปจัดเลยครับ เออ นั่นล่ะ แต่ว่าอย่าซื้อ เพิ่นว่าให้ซื้อ อย่าซื้อน้อย ซื้อหลายๆ พอได้ ปู่อยากเบิ่งหนัง เออ พอได้เบิ่งหนัง ครับ ปู่เพิ่นอยากเบิ่งหนังเพิ่นว่า ที่นี่วิถีชาวบ้าน วิถีเรียบง่าย และแสงทองพารวย ก็ต้องขอขอบคุณคุณพ่อเดือนที่มาให้แนวทาง ขอบคุณศรีสุทโธแม่ย่าศรีปทุมมาวันนี้นะครับ พี่น้องครับ วันที่ 7 มีนาคม 2568 และที่ขาดบ่ได้คือเอฟซีที่เขามากดไลค์กดแชร์เนาะ เป็นไงก็กดไลค์กดแชร์ให้กำลังใจนะเด้อ ขอให้เอฟซีเขาสามตัวตรงๆ ปังๆ อีกเด้อ สาธุ สวัสดีครับ สวัสดีค่ะ สาธุเด้อ บารมีปู่เอ้ย ยังดลบันดาล